자 오늘도 정말 재미있는 킨더뮤직의 노래 Jelly in the Ball이라는 노래를 한번 같이 배워보도록 하겠습니다 자 노래는 Jelly in the Ball 제목이 Jelly in the Ball이에요 그래서 볼 안에 들어있는 젤리 이야기거든요 그래서 젤리가 어떻게 움직이죠? 이렇게 살랑살랑 이렇게 움직이잖아요 이거를 이 의태어로 표현을 하는데 말장난하는 노래예요 위블 와블 위블 와블 위블 와블 위블 와블 또 쥐글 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 또 비블 바블 비블 바블 그래서 위블 와블 쥐글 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 비블 바블 이렇게 해서 약간 자음을 바꾸어 가면서 하는 말놀이 형태라서 우리 어린 아이들이 엄마랑 같이 재미있게 또 놀아볼 수 있는 가사를 가지고 있거든요 한번 노래 들어보시면서 여기 악보 보시면서 한번 같이 연습해 볼까요? 젤리 인 다 보러요 젤리 인 다 보러 쥐글쥐글 쥐글쥐글 쥐글덜포 이제 젤리가 바닥에 떨어졌어요 쥐리 언더 플로어 비블 바블 비블 바블 쥐리 언더 플로어 이제 말장난합니다 위블 와블 위블 와블 쥐글쥐글 쥐글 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 자 너무 재미있는 노래죠 자 이 노래를 아이와 함께 즐겁게 익히셨다면 이 노래로 할 수 있는 재미있는 활동도 소개해 드릴게요 아이랑 이렇게 마주 보고 앉아서 서로 손을 맞잡으세요 이렇게 앉아서 위브 와브 쥐글 쪼글 비브 바블이 나올 때마다 이렇게 이렇게 팔을 막 흔드는 거예요 그리고 그 다른 부분에서는 그냥 고정적인 박으로 이렇게 팔을 흔들어 줄 수 있어요 자 우리 음악이랑 처음부터 같이 한번 해볼게요 자 같이 손잡고 젤리 인다 볼 젤리 인다 볼 위브 와브 위브 와브 젤리 인다 볼 다시 젤리 인다 볼 젤리 인다 볼 지글 자글 지글 자글 젤리 인다 볼 오 어떡해 젤리가 떨어졌나 봐 젤리 온 더 플로워 젤리 온 더 플로워 비브 바블 비브 바블 젤리 온 더 플로워 잘 듣고 위브 와브 와브 위브 와브 와브 위브 와브 쥐글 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 비브 바블 비브 바블 비브 바블 비브 바블 와 잘했어요 자 우리 아이랑 이렇게 놀아 주시면 되고요 3절에서 젤리 온 더 플로워 할 때요 그냥 꽈당하고 뒤로 약간 넘어지는 신용 내면서 바닥에 누워서 비브 바블 하면서 온몸으로 이렇게 이렇게 위브 바블 비브 바블 쥐글 쥐글 같이 움직여 주셔도 아이들이 정말 정말 재미있게 활동할 수 있답니다 아이들과 재미있는 킨더 뮤직 영어 동요 젤리 인 더 볼 활동 재미있게 해 보시기 바랍니다 아멘